స్టార్టింగ్ ఇలా బేసిక్ మోడల్ ఇలా ఉంటది మేడం బేసిక్ మోడల్ 311 నుంచి 15000 నుంచి స్టార్ట్ ఉంటది మన దోపల ఏమేమి స్పెసిఫికేషన్ వాడామో అది ఫ్యాక్టరీ ఉంటది ఇక్కడ చెక్ చేసుకోవచ్చు బయట కంపేర్ చేసుకున్నా మీరు ఆఫ్ రేట్ లో ఉంటది ఆఫ్ రేట్ ఉంటుందండి మనకి షాప్స్ వాళ్ళకి ఇచ్చేటువంటి ప్రైస్ ఏ మీకు కూడా ఇస్తారు దగ్గర సోఫాలో 40000 అబౌ ఉంటే 10000 వర్త్ గిఫ్ట్స్ ఉన్నాయి ఓకే సో 10000 వర్త్ అంటే మనకి ఏమి ఇస్తారు అంటే ఇప్పుడు చెప్పినట కార్పెట్ అవే వస్తాయి ఇంకేమన్నా వస్తున్నారు అక్కడ ఉన్నాయి దాంట్లో మీకు చూపిస్తాడ లీవ్ లో చూపిస్తా ఓకే सो श्री साई वीरभद्र फर्नीचर्स वे मन की 25 इयर्स नीचे सो चूड़ो वीलू कस्टमर्स मन पोलीस डिपार्टमेंट वालू एसबीआई कावचु एंड टाटा अपोलो कस्टमर की सीट तग्गिंदि सीट रेट तग्गिंदि पेरिगिंदि सीट रेट पेरिगिंदि इदि पर मीटर 600 मन की त्रिबुल रिक्लेनर अंटारु दींट्लो स्विंग उंटदि 360 डिग्री राउंड तिरुगुतुंटाडु अन्नमाट इट्ला ओके ओपन अयिंदि ओकटि 25,000 స్టార్ట్ ఉంది 300 రూపాయస్ క్లాత్ గాని రెజిన్ గాస్తే 20,000 ఇది నార్మల్ రిక్లైనర్ 12,000 నుంచి కూడా స్టార్ట్ ఉంది తక్కువ ఇంకా 200 రూపాయస్ దేస్తే దీనికి మెకానిజం కి మోటార్ దైనా 25,000 1 ఇయర్ వారంటీ ఉంటది 9½ 7½ సైజ్ ఓకే ఇరు నాలుగు పఫీస్ కూడా వస్తాయి ఇది వస్తాయా ఈ నాలుగు వస్తాయి ఇలాంటి ఓకే మనం కాళ్ళు కూర్చో పిల్లలు కూర్చోవచ్చు కూర్చోడానికి సోఫా హై ఉంటది ఇక్కడ టీ కూడ వచ్చింది చూడండి కార్నర్ లో కూడా టీ కోట్ వచ్చింది 9½ 7½ సైజ్ 40000 అబౌ ఏదైనా సోఫా కొంటే 10000 వర్త్ గిఫ్ట్స్ ఫ్రీ ఉంటది క్లాత్ ఆప్షన్స్ ఈ క్లాత్ ఆప్షన్ మన దగ్గర 80 రూపాయస్ పర్ మీటర్ నుంచి ఉంది 80 100 200 500 600 1000 2000 3000 3000 వరకు ఉన్నాయి ఇంటర్నల్ వారంటీ 3 ఇయర్స్ ఇంట కెమికల్ ట్రీటెడ్ నీమ్డ్ వేప చెక్ ఉంటది ప్లైవుడ్ ఉంటది 12 mm బ్రాండెడ్ సోఫా బెల్ట్ ఉంటది ఇన్ కేస్ 3 ఇయర్స్ లో ఏమ లోపల ఇంటర్నల్ వారంటీ ఇంటికి వచ్చి చేస్తా మేజర్ కంప్లైంట్ ఉంది ఇక్కడ దేవాలంటే ఆటో చార్జ్ ఇవ్వాలి స్లాట్ బుక్ చేసుకోవాలి కంప్లైంట్ 1 వీక్ వచ్చేయాలి వీకెండ్ లో చేస్తాం కస్టమర్ దగ్గర మోడల్ ఉన్నా చేస్తాం కస్టమైజ్ చేస్తాం ఒకవేళ మీరు ఎక్కడ చూసారు మీకు ఆ డిజైన్ కావాలి అంటే కూడా మీకు తయారు చేసి ఇస్తారు ఇది కూడా దీంట్లో కూడా ప్రీమియం క్లాత్ ఉంది ప్రీమియం ప్రోమ్ ఉంది బాగుంది కూర్చోని చూడండి కంఫర్ట్ గా కూర్చోవచ్చు కూర్చోని సో చాలా బాగుందండి हेलो एव्रीवन नेनु मी बानु वेलकम टू हैदराबाद अम्मई चैनल सो ई रोज मी अंदरिनी ओक मंची प्लेस की तीसुकोचानंडी सो इदेंटी अंटे फैक्टरी आउटलेट अंडी सो मैन्युफैक्चरिंग यूनिट कूडा इक्कडे उंटुंदी शॉप वाळ्ळकैते ए प्राइस की इस्तारो मीकु कूडा मन पर्सनल यूज की कूडा अदे प्राइस की इस्तारो अंटे बयट तो कंपेयर चेसुकुंटे चाला वरकु मीकु तक्कुव प्राइस अने उंटाई वीळ्ळ दग्गर मनकि आफीस की कावोच्चु इंटिकि संबंधिंचिन अन्नी कलेक्शन्स कूडा दोक्तायी लाइक सोफास कावोच्चु डाइनिंग टेबल्स कावोच्चु आफीस चेयर्स आफीस टेबल्स स्टडी टेबल्स अंड कंप्यूटर टेबल्स इवे काकुंडा सोफा कलेक्शन्स अंड मनकि इंका चाला रकाल कलेक्शन उन्नाई मरी प्लेस एक्कड़ा मन हैदराबाद श्री साई वीरभद्र फर्नीचर्स अन्ट सो वीलोचे मन की सनत नगर उ वील्कि संबंधी कांटेक्ट डीटेल्स अड्रस अभी स्क्रोलिंग डिस्क्रिप्शन सो मन की मैनुफैक्चरिंग यूनिट अंत मन की फैक्टरी आउटलेट अभी प्लेस सो मैं चूड़ा अंड इंकोटे मन की नचिन डिजन मन की नचिन मोडल्स मन की नचिन स्टैल्लो मन एंटे मन बजेट मन चुवन चाल फैक्टरी आउटलेट सो मेक तक विजिट अंत का मेके वीडियो कॉल ऑप्शन अंतर व्हाट्सएप पिंक फोटोस पंपिस्तार डिजाइन्स कावाली फोटोस का एलां मॉडल्स अना पंपिस्ते वाट तगट तैयार चेस्तार सो मीक इक्कड़ ईएमआई फेसिलिटी उच्चना कॉल चेसिना वालू प्रोसीजर एंटार अंड अंते काकुंडा जस्ट विजिट चेस्ते फ्री गिफ्ट उंटुंदी अदि एला अनुकुंटे सो वीळ्ळ की यूट्यूब चैनल सो आ चैनल सब्सक्राइब चेसुकोनि उंडाली अंते काकुंडा श्री साई वीरभद्र फर्नीचर अने ऐप नि डाउनलोड चेसुकोनि उंडाली सो ई रेंडु कूडा मीरु इक्कडिकि वच्चि चूपिस्ते मीकु टू वॉलपेपर्स अनेवि इस्तारु सो ओकसारि विजिट चेयंडि सो इप्पुडु ई ब्रांच वच्चेसि मनकि सनत नगर लो उंदनि चेप्पानु कदा वीळ्ळकि ओकटे ब्रांच उंदंडि इंका अदर ब्रांचेस कूडा एमी लेवु सो डैरेक्ट गा वच्चेयोच्चु मीकु लोकेशन लिंक कूडा इस्तानु काबट्टि सो ई रोज वीडियोलो एलांटि कलेक्शन चूपించబోతున్నారో మరి ఇంకా లేట్ చేయకుండా చూసేద్దాం పదండి
हेलो एव्रीवन नेनु मी बानु वेलकम टू हैदराबाद अम्मई चैनल सो ई रोज मी अंदरनी ओक मंची प्लेस की तीसुकोचानंडी सो इदेंटी अंटे फैक्टरी आउटलेट अंडी सो मैन्युफैक्चरिंग यूनिट कूडा इक्कडे उंटुंदी शॉप वाळ्ळकैते ए प्राइस की इस्तारो मीकु कूडा मन पर्सनल यूज की कूडा अदे प्राइस की इस्तारो अंटे बयटतो कंपेयर चेसुकुंटे चाला वरकु मीकु तक्कुव प्राइस अने उंटायि वीळ्ळ दग्गर मनकि आफीस की कावच्चु इंटिकि संबंधिंचिन अन्नि कलेक्शन्स कूडा दोक्तायि लैक् सोफास कावच्चु डैनिंग टेबल्स कावच्चु आफीस चेयर्स आफीस टेबल्स स्टडी टेबल्स अंड कंप्यूटर टेबल्स इवे काकुंडा सोफा कलेक्शन्स अंड मनकि इंका चाला రకల కలెక్షన్స్ అయితే మీకు ఇక్కడ ఉన్నాయి మరి ప్లేస్ ఎక్కడ ఉంది అనుకుంటారా మన హైదరాబాద్ లోనే ఉండండి శ్రీ సాయి వీరభద్ర ఫర్నిచర్స్ అన్నమాట సో వీళ్ళది వచ్చేసి మనకి సనత్ నగర్ లో ఉంటుంది వీళ్ళకి సంబంధించిన కాంటాక్ట్ డీటెయల్స్ కావచ్చు అడ్రస్ కావచ్చు అన్ని కూడా నేను స్క్రోలింగ్ లో డిస్క్రిప్షన్ లో ఇచ్చేస్తాను సో మనకి మ్యానుఫ్యాక్చరింగ్ యూనిట్ అంటే మనకి ఇది ఫ్యాక్టరీ అవుట్లెట్ కావచ్చు అన్ని కూడా ఒకటే ప్లేస్ లో ఉంటాయి సో మీరు చూడొచ్చు అండ్ ఇంకొకటి ఏంటి అంటే మనకి నచ్చిన డిజైన్స్ మనకి నచ్చిన మోడల్స్ మనకి నచ్చిన స్టైల్ లో మన ఏంటి అంటే మన బడ్జెట్ లో మనం చేయించుకోవచ్చు అన్నమాట చాలా పెద్ద ఫ్యాక్టరీ అవుట్లెట్ సో మీకు కావాలి అనుకుంటే తప్పకుండా विजिट अंते का वीडियो कॉल ऑप्शन इतना अंतर व्हाट्सएप पिंगे फोटो पंस्तान डिजाइन कावाली फोटो का मॉडल्स अना उंपे वाट तगट तैयार सो मैं ईएमआई फैसिलिटी उच्चना काल वालू प्रोसीजर एपतार अंड अंत का जस्ट विजिटे फ्री गिफ्ट उंटी अदे सो वील की यूट्यूब चैनल सो आ चैनल सब्सक्राइब चेसको अंत का श्री साई वीरभद्र फर्नीचर ऐप डाउनलोड सो ई रेंडु चूपिस्ते टू वॉलपेपर्स अनेवि इस्तारु सो ఒకసారి విజిట్ చేయండి సో ఇప్పుడు ఈ బ్రాంచ్ వచ్చేసి మనకి సనత్ నగర్ లో ఉందని చెప్పాను కదా వీళ్ళకి ఒకటే బ్రాంచ్ ఉందండి ఇంకా అదర్ బ్రాంచెస్ కూడా ఏమీ లేవు సో డైరెక్ట్ గా వచ్చేయచ్చు మీకు లొకేషన్ లింక్ కూడా ఇస్తాను కాబట్టి సో ఈ రోజు వీడియోలో ఎలాంటి కలెక్షన్ చూపించబోతున్నారో మరి ఇంకా లేట్ చేయకుండా చూసేద్దాం పదండి सो ई रोज़ इप्पुडु ई वीडियोलो चेसी सोफा कलेक्शन चूपिंचबोतामु कलेक्शन चूपिंचडानिकी रहीम सर उन्नारु सो सर ई रोज़ मनकि एलांटि सोफा कलेक्शन चूपिंचबोतारु मन दग्गर एक्कडि नुंचि स्टार्टिंग प्राइस उंटुंदी स्टार्टिंग इला बेसिक मोडल इला उंटदि मेडम बेसिक मोडल 311 वच्चि 15000 नुंचि स्टार्ट उंटदि 15000 ओके ई 3 सीटर ए उंदि 311 200 रूपीस क्लॉथ गानी रेग्जिन गानी ओके सेमी रेग्जिन गानी चेसिस्तामु वन इयर वारंटी उंटदि ओके अंटे इदि इदे सोफानि मनं 600 రూపాయస్ రెగ్జిన్ గాని క్లాత్ గాని అయితే 24000 అయ్యింది. ఓ. హోమ్ 23 డెన్సిటీ ఇస్తున్నాం మనం. ఇంకా రేట్ తగ్గింది అట్లా. ఇప్పుడు 3 సీటర్ అండ్ 11 సీటర్ మన 5 సీటర్స్ ఉంటాయి. వచ్చి 15000 లో వచ్చింది స్టార్టింగ్ ప్రైస్. 15000 వస్తుంది స్టార్టింగ్ ప్రైస్. చాలా బాగుందండి 15000 అంటే అండ్ దీనికి 1 ఇయర్ వారంటీ కూడా ఉంటుందంట అండ్ చాలా బాగుంది. వేరే ఊరు వెళ్తుంది ఇట్లా ప్యాక్ చేసి పంపిస్తాం మనం. ఓ అలా అలా ప్యాకింగ్ కూడా ఇక్కడ చూడొచ్చు మీరు నీట్ గా ప్యాక్ చేసి పంపిస్తారు మీకు. ఎలాంటి డస్ట్ పడకుండా ఎక్కడ డ్యామేజ్ అవ్వకుండా నీట్ గా ప్యాక్ చేస్తారు సో బేసిక్ వచ్చేసి మనకి 15000 నుంచి ఉంటుంది 3 సీటర్ 2 సీటర్ సోఫా ఇది ఇది వచ్చేసి మనకు పర్ మీటర్ 600 రూపాయస్ క్లాత్ తో చేశారు ఇది ఓకే 32 డెన్సిటీ ఫోమ్ 45000 ఇది 45 దీంతో ఒక ఆఫర్ ఇస్తున్నాం మన దగ్గర సోఫాలో 40000 అబౌ ఉంటే 10000 వర్త్ గిఫ్ట్స్ ఉన్నాయి ఓకే సో 10000 వర్త్ అంటే మనకి ఏమి ఇస్తారు అంటే ఇప్పుడు చెప్పినట కార్పెట్ అవే వస్తాయి ఇంకేమన్నా వస్తున్నారు అక్కడ ఉన్నాయి దాంట్లో మీకు చూపిస్తాడా లీవ్ లో చూపిస్తా ఓకే సెంటర్ టేబుల్ అలా కొన్ని ఉన్నాయి ఆఫర్ లో 3x1.5 ఆహా డిజిటల్ గ్లాస్ సెంటర్ టేబుల్ ఉంటది 5x3 కార్పెట్ ఉంటది ఎక్సెల్ బీమ్ బ్యాగ్ ఉంటది అచ్చా N95 మాస్కులు పది ఉంటాయి రెండు వాల్ పేపర్లు ఉంటాయి ఇప్పుడు ఇది కస్టమర్ ఆఫర్ వద్దన్నారు 5000 లెస్ అయ్యింది 5000 లెస్ అవుతుంది ట్రాన్స్పోర్ట్ ఎక్స్ట్రా ఓకే మరి ఏట ఏదైనా బ్రాండెడ్ షోరూమ్ లో మీరు కంపేర్ చేసుకుంటే ఆఫర్ రేట్ లో ఉంటది మన దగ్గర మన దగ్గర డిస్కౌంట్ లేమ ఉండవు ఫిక్స్ ప్రైస్ ఉంటది ఓకే చాలా బాగుందండి ఇది కూడా నీట్ గా ఉంది సరే ఇప్పుడు ఏమన్నా మనం చాలా ఇయర్స్ అయిపోయిన తర్వాత చేంజ్ చేసుకోవాలి క్లాత్ అంత అంటే చేంజ్ చేస్తారు కదా మీరు వేసుకునే క్లాత్ ని ఫోమ్ ని బట్టి రేట్ ఉంటది ఓకే సో ఇది ఇంకొక మోడల్ ఏ షేప్ లో 10 ఫీట్ 8 ఫీట్ ఎల్ టైప్ సోఫా ఇప్పుడు దీన్ని 311 32 3 లాంజర్ ఎలా కావాలంటే అలా చేసుకోవచ్చు సపోజ్ కస్టమర్ కి ఒక సీట్ తగ్గింది సీట్ రేట్ తగ్గింది పెరిగింది సీట్ రేట్ పెరిగింది ఇది పర్ మీటర్ 600 ఇదా 1 ఇయర్ వారంటీ ఉంటది ఇది పీల్ ఆఫ్ వారంటీ ఇంటర్నల్ 3 ఇయర్స్ వారంటీ ఉంటది 32 డెన్సిటీ సెంచరీ కంపెనీ ఫోమ్ మోడల్ ఓకే ఫోమ్ తగ్గితే రేట్ తగ్గింది దీంట్లో ఫోమ్ పెరిగితే రేట్ పెరిగింది అట్లా సో మనకి ఇలా సెంటర్ టేబుల్ కూడా ఇచ్చారు టీ5 సెంటర్ టేబుల్ ఎక్స్ట్రా రేట్ ఉంటది మేము ఇచ్చే ఫ్రీ గిఫ్ట్ చూపిస్తా మీకు అది వేరే ఉంటది ఆప్షన్ ఉంటది అది మన దగ్గర ఉన్న ఆప్షన్ అది ఏదో సో సెట్ చేసి పెట్టారు మన కలర్ కాంబినేషన్ మీకు కావాలి అనుకుంటే అలా కూడా తీసుకోవచ్చు లేదంటే ఇంకా చాలా ఉన్నాయి కాబట్టి
సెలెక్ట్ కూడా చేసుకోవచ్చు మార్బుల్ ది టాప్ ఇంపోర్టెడ్ ది 28000 సెంటర్ టేబుల్ 28 అవును ఓకే 9 1/2 7 1/2 సైజ్ ఓకే ఈ నాలుగు పఫీస్ కూడా వస్తాయి ఇవి వస్తాయా ఈ నాలుగు వస్తాయి ఇలాంటి ఓకే మనం కాళ్ళు కొట్టు పిల్లలు కూర్చోవచ్చు కూర్చోడానికి జస్ట్ లేగ్ అంటే లోపల పెట్టేసుకోవచ్చండి మీరు ఆ స్టోరేజ్ లాగా ఉంటుంది డిజైన్ కూడా నీట్ గా బా కనిపిస్తుంది డిజైనర్ లాగా ఉంది మనకి అలా పెట్టేస్తే కూడా లోపల సో ఇవన్నీ 45000 45000 విత్ ఆఫర్ 10000 వర్త్ ఆఫర్ గిఫ్ట్స్ వస్తాయి 45000 ఉంటే 40000 600 రూపాయస్ క్లాత్ సపోజ్ 300 కాస్తే రేట్ తగ్గిది కా 4000 క్లాత్ ని బట్టి మనం ఫోమ్ ని బట్టి లోపల ఫోమ్ ని బట్టి ఉంటది ఓకే చూడండి ఫోమ్ క్లాత్ స్పెసిఫికేషన్ అడ రాసా చూడండి ఆహా అది ఫోటో తీయండి ఆ చూపించు ఇది ఇది yellow మనం దోపల ఏమేం స్పెసిఫికేషన్ వాడామో అది ఫ్యాక్టరీ ఉంటది ఇక్కడ చెక్ చేసుకోవచ్చు బయట కంపేర్ చేసుకున్నా మీరు ఆఫ్ రేట్ లో ఉంటది ఆఫ్ రేట్ ఉంటుందండి మనకి షాప్స్ వాళ్ళకి ఇచ్చేటువంటి ప్రైసే మీకు కూడా ఇస్తారు డైరెక్ట్ గా మీరు మ్యానుఫ్యాక్చరర్స్ దగ్గర నుంచి తీసుకుంటున్నారు అండ్ ఈఎంఐ ఫెసిలిటీ కూడా ఉంటుంది బజాజ్ ఫైనాన్స్ సో ఆ డీటెయల్స్ అన్ని కూడా మీకు ఇక్కడ సెంటర్ టేబుల్ కూడా మన దగ్గర రేంజ్ 1000 నుంచి 45000 వరకు ఉన్నాయి సెంటర్ టేబుల్స్ ఇది 35000 45 హైయెస్ట్ రేంజ్ చూస్తున్నాము అండ్ మనకి హోమ్ బేస్డ్ కావచ్చు ఆఫీస్ కి కూడా కావాలి అనుకుంటే కూడా మనకి డిఫరెంట్ డిఫరెంట్ డిజైన్స్ లో ఇక్కడ అవైలబుల్ ఉన్నాయి చాలా బాగున్నాయి ఇది ఇంకొక డిజైన్ ఇప్పుడు ఇది దీనికి చేసాం 1000 రూపాయస్ క్లాత్ చేసాం 1000 రూపాయస్ పర్ మీటర్ 1000 రూపాయస్ నార్మల్ సోఫా 36000 ఓకే క్లాత్ వల్ల 10000 పెరిగింది 10000 పెరుగుతుంది మనకి క్లాత్ వల్ల తక్కువ క్లాత్ వేసుకుంటే 600 చేస్తే 36000 ఓకే 9/7 సైజ్ ఆహా బాగుంది సో ఇది ఇంకొకటి సెంటర్ టేబుల్ 35000 35000 ఓకే సో ఇలా కార్పెట్స్ కానీ ఇవి కూడా మీ దగ్గర దొరుకుతాయి కావాలని తీసుకోవచ్చు వాల్ పేపర్స్ కూడా ఉన్నాయి అండ్ ఇక్కడ వచ్చేసి చూడండి ఇది పిపిడి కోటన్ బుల్లెట్ మోడల్ సోఫా ఇది దీని లెగ్స్ చూడండి ఎట్లా ఉన్నాయి గోల్డ్ లెగ్స్ ఉన్నాయి ఇది వచ్చి 55000 55000 ఎల్ షేప్ 700 రూపాయస్ పర్ మీటర్ రెక్జిన్ ఇది సెమీ రెక్జిన్ ఇది ఓకే సెంటర్ టేబుల్ 45000 అది మెజర్మెంట్ దీనే 32311 ఫోమ్ ఎక్కువ తక్కువ దాన్ని బట్టి రేట్ ఉంటుంది బాగుంది ఫార్టీ ఫైవ్ థౌజండ్ సోఫా ఇది 45 హ్యాండిల్ చూడండి ఓకే ఈ సెంటర్ టేబుల్ రేంజ్ మన దగ్గర 1000 రూపీస్ నుంచి 45000 వరకు ఉంది సో ఇవన్నీ బేసిక్ రేంజ్ నుంచి ఉన్నవన్నీ చూపిస్తున్నాము మీరు ఇంతకుముందు హై రేంజ్ కూడా చూసారు కదా మనకి ఎలా కావాలి అనుకుంటే మన బడ్జెట్ ప్రకారం మనం తీసుకోవచ్చు అండ్ మనకి సో తీసుకున్న సోఫాకి ఎలా సెట్ అవుతుంది మీ ఇంటికి ఎలా సెట్ అవుతుందో మీరు డిసైడ్ చేసుకొని మీరు వచ్చిన మెజర్మెంట్స్ కూడా వాళ్ళే వచ్చి తీసుకొని కూడా మీకు తయారు చేసేస్తారు మ్యానుఫ్యాక్చరింగ్ యూనిట్ కూడా ఇక్కడే ఉంటుంది మనకి నేను చూపించాను మీకు తెలిసే ఉంటుంది అండ్ ఇది కూడా ఇంకొక 48000 ఓకే దీని లెగ్స్ చూడండి ఎట్లున్నాయి సో డిఫరెంట్ డిజైన్లో ఇచ్చారు ఓకే కప్ హోల్డర్ సోఫా అంటారు ఇది ఓకే యాక్చువల్గా 9 1/2 7 1/2 కస్టమర్కి ఒక సీట్ తగ్గింది రేటు కూడా తగ్గింది యాక్చువల్ వితౌట్ ఆఫర్ 48000 40000లో సోఫా వచ్చింది వాళ్ళ ఇంటికి వెళ్ళి మెజర్మెంట్ తీసుకుని చూసాము ఇట్లా స్టోరేజ్ ఉంటుంది ఓకే సో చూడొచ్చు మీకు అలా స్టోరేజ్ కూడా ఉంటుంది 40000 అబౌవ్ ఏదైనా సోఫా కొంటే 10000 వర్త్ గిఫ్ట్స్ ఫ్రీ ఉంటుంది
అక్కడ రాసారు చూడండి, మీకు 40,000 అబో సోఫా ఏ తీసుకున్నా కూడా 10,000 వర్త్ మీకు గిఫ్ట్స్ అనేవి ఉంటాయి. అక్కడ ఏమేమి ఇస్తారు అని కూడా రాసి పెట్టారు. కస్టమర్ నాకొద్దు అంటే 5,000 లెస్ చేస్తారు. గిఫ్ట్ క్వాంటిటీ 10,000 వర్త్. ఎక్సెల్ బీమ్ బ్యాగ్ ఒకటి, డిజిటల్ గ్లాస్ సెంటర్ టేబుల్, దీంట్లో ఆప్షన్ మన దగ్గర ఉన్నాయి ఇస్తాం. రెండు వాల్ పేపర్లు, 10 మాస్కులు, కార్పెట్. ఇది ఫోమ్ శాంపిల్స్. ఫోమ్ ఏది కావాలంటే ఈ ఫోమ్ వారంటీ కార్డు, ఫోమ్ సిట్లా ఉంటాయి. 23 డెన్సిటీ, 40 డెన్సిటీ ఏది కావాలంటే అది కస్టమర్ ఛాయిస్, సెలెక్ట్ చేసుకోవచ్చు. క్లాత్ ఆప్షన్ కూడా ఉంటుంది మన దగ్గర. క్లాత్ ఆప్షన్ కూడా ఉంటుందంట. ఇదిగోండి, ఒక్కో చైర్ 15,000 టీ కుడ్లో ఉంది, అది 6,500. 22,000 సో ఇంక ఈరోజు సోఫాస్ కూడా చాలా తక్కువనే, చాలా వరకు సోల్డ్ అవుట్ అయిపోయాయి. ఉన్న వరకు మేము చూపిస్తున్నాం డిజైన్స్. ఇది ఒకటి, ఇది కూడా చాలా బాగుంది. 211 36,000 ఓన్లీ, 600 రూపీస్ క్లాత్, 32 డెన్సిటీ ఫోమ్. ఈ దీనికి పీల్ ఆఫ్ వారంటీ 1 ఇయర్ ఇస్తాను నేను. ఓకే, ఇంటర్నల్ వారంటీ 3 ఇయర్స్ ఉంటాయి. కెమికల్లీ ట్రీటెడ్ నీమ్వుడ్, వేప చెక్ ఉంటుంది, ప్లైవుడ్ ఉంటుంది, 12 mm బ్రాండెడ్ సోఫా బెల్ట్ ఉంటుంది. ఇన్ కేస్ 3 ఇయర్స్ లో ఏమి లోపల ఇంటర్నల్ వారంటీ ఇంటికి వచ్చి చేస్తాం. మేజర్ కంప్లైంట్ ఉంది ఇక్కడ, దేవాలంటే ఆటో చార్జ్ ఇవ్వాలి, స్లాట్ బుక్ చేసుకోవాలి, కంప్లైంట్ 1 వీక్ వీకెండ్ లో చేస్తాం, వీక్ డేస్ లో. వీక్ డేస్ లో త్రీ టు వన్ 60,000, 3 సీటర్, 2 సీటర్, 1 సీటర్. ఓకే, 3 to 1. సో టీపాయ్ కూడా మీకు ఇలా ఉంది, 16,000 ఇది. 311 ఇది. ఓకే, 311 48,000 చాలా బాగుంది ఇది. దీంట్లో రిక్లైనర్ కావాలంటే 10,000 12,000 యాడ్ అయింది ఒక సీట్కి. ఇదిగోండి, ఇది వచ్చి మనకి త్రిబుల్ ఆర్ రిక్లైనర్ అంటారు. దీంట్లో స్వింగ్ ఉంటుంది, 360 డిగ్రీస్ రౌండ్ తిరుగుతుంటారు అన్నమాట. ఇట్లా ఓపెన్ అయింది ఒకటి, 20,000 నుంచి స్టార్ట్ ఉంది. 300 రూపీస్ క్లాత్ కానీ రెగ్జిన్ కాస్తే 20,000. ఇది నార్మల్ రిక్లైనర్ 12,000 నుంచి కూడా స్టార్ట్ ఉంది. తక్కువ ఇంకా 200 రూపీస్ తెస్తే దీనికి మెకానిజంకి మోటార్దైన 25,000, 1 ఇయర్ వారంటీ ఉంటుంది. రిక్లైనర్స్ కూడా క్లాత్ ఆప్షన్ ఉంటుంది, ఫోమ్ ఆప్షన్ ఉంటుంది. సో మీకు ఎలా కావాలంటే అలా చేసిస్తారండి. మీ సెంటర్ టేబుల్ ఫిట్ చూడండి, 4,000 5,000. ఓకే, పైన ఉన్నాయి 3,000 స్మాల్ సైజ్. సో ఇవన్నీ కూడా సెంట్రల్ టేబుల్సే. సెంటర్ టేబుల్స్ కూడా మీ దగ్గర, వీళ్ళ దగ్గర చాలా డిజైన్స్ లో మోడల్స్, కస్టమర్ దగ్గర మోడల్ ఉన్నా చేస్తాం, కస్టమైజ్ చేస్తాం. ఒకవేళ మీరు ఎక్కడ చూసారు మీకు ఆ డిజైన్ కావాలి అంటే కూడా మీకు తయారు చేసి ఇస్తారు. ఓకే, చూడండి 48,000 సోఫా 311. దీని లెగ్స్ చూడండి, మధ్యలో గోల్డ్ పట్టీలు వచ్చినాయి. డస్టర్ మోడల్ సోఫా ఇది, యాంటిక్ సోఫా అన్నమాట ఇది. ఓకే, ఇది కస్టమర్ అలాంటి సైజ్ చిన్నది, కస్టమర్ ఆ సైజ్ లో చేంజ్ క్లాత్ లో ఆప్షన్. ఇంతకు ముందు మనక స్టార్టింగ్ లో చూసాం కదా అదే టైప్, కాకపోతే స్మాల్ సైజ్ కొంచెం. ఇప్పుడు ఇది ఉంది, కస్టమర్ ఒకటే కలర్ లో చేసుకున్నారు, డబుల్ కలర్ లో చేసుకోవచ్చు వాళ్ళ ఇష్టం. ఇది 750 రూపీస్ పర్ మీటర్ క్లాత్, ఇది 600 రూపీస్, ఇది 1,000 రూపీస్, అట్లా కస్టమర్ రేంజ్ ని బట్టి. ఇది 300 రూపీస్ రెగ్జిన్, అది 600. ఏ కస్టమర్ కి ఏ రేట్ లో కావాలో అట్లా చేస్తాం, దాన్ని బట్టి రేటు. 28,000 సోఫా ఇది, 28, ఇది 48. ఓకే, ఇది వచ్చి 54. డబుల్ రేట్ అన్నమాట, అంటే వాళ్ళు అలా చేయించుకున్నారు, వాళ్ళు కావాలి కాబట్టి. ఇదిగోండి లెగ్స్, సోఫాకి లెగ్ డిఫాల్ట్ వేస్తాము, ఇట్లా ఎక్స్ట్రా లెగ్స్ కావాలంటే ఇంకా ఎక్స్ట్రా 3,000 4,000 అడితే
నెక్స్ట్ ఆప్షన్స్ కూడా ఉన్నాయి. ఓకే ఇది కూడా దీంట్లో కూడా ప్రీమియం క్లాత్ ఉంది, ప్రీమియం ప్రోమ్ ఉంది. 75,000. ఇది కూడా క్లాత్ 1200 రూపాయస్ పర్ మీటర్. 65,000 సోఫా, సెంటర్ టేబుల్ 15,000. ఓకే ఇది క్లాత్. ఈ లెగ్స్ కూడా చూడండి. సో లెగ్స్ కూడా అలా ఉన్నాయి. క్లాత్ ఆప్షన్స్ ఇయన్ని. ఓకే ఉదయ కాలియా రాగనా కట్ట యూ క్లాత్ ఆప్షన్స్ డిజైన్స్ కాని మనం మీకు కావాలనుకుంటే కూడా మీకు చేస్తాడు. చూడండి గోల్డెన్ లెగ్స్, గోల్డెన్ బీడింగ్ ఉంది. 55,000 సోఫా, 3-1-1. 55,000. చూడండి ఇది ఎట్లా ఉందో సైజ్, మనకి మహారాజా టైప్ లో ఉంటది. బాగుంది, కూర్చొని చూడండి, కంఫర్ట్ గా కూర్చోవచ్చు. కూర్చొని సో చాలా బాగుందండి, చూడొచ్చు ఇలా కంఫర్ట్ గా ఉంటుంది. చూడడానికి ఇలా చాలా బాగుంది, కూర్చుంటే కూడా మనకి ఫీల్ కూడా చాలా బాగుంది. 55,000 సోఫా, 55 పిపిడి కోటెడ్ బీడింగ్ సైజ్ మొత్తం 3-1-1. ఇప్పుడు దీన్నే ఎల్ టైప్ 3-1-1 లాంజర్ సోఫా కంబెడ్ మీ కస్టమర్ ఎలా అంటే అలా వాళ్ళ ఇంటికి వెళ్ళి మెజర్మెంట్ తీసుకొని కూడా ఉన్నాయి కదా సార్ మన దగ్గర. ఇప్పుడు 600 క్లాత్, 32 డెన్సిటీ ఫోమ్, 40,000 ఇది. సో అలాంటి మోడల్స్ కూడా ఉన్నాయా సార్? ఇప్పుడు మన దగ్గర సోఫా కం రెడీ లేవు ఇప్పుడు. ఓకే సోఫా కం బెడ్స్ కూడా ఉంటాయి, పిక్స్ పంపిస్తా. 3-1-1 ఇది, క్వాలిటీ మీకు పిక్స్ కూడా పంపిస్తారు. మీకు ఏదైనా డిజైన్ కావాలంటే కూడా దాన్ని బట్టి మీకు ప్రైస్ కూడా చెప్పేస్తారు వాళ్ళు. 48,000 బయటతో కంపేర్ చేసుకుంటే మీకు చాలా తక్కువ ప్రైస్ ఉంటుందండి ఇక్కడ, ఎందుకంటే మీరు డైరెక్ట్గా ఫ్యాక్టరీ నుంచి తీసుకుంటున్నారు కాబట్టి మీకు చాలా తక్కువ ప్రైస్కి వస్తుంది. ఇది కూడా చాలా బాగుంది, 28,000. ఓన్లీ 28,000. దీనికి ఏమైనా ఫ్రీ గిఫ్ట్ ఏమైనా ఉందా సార్? మనకి ఓన్లీ 40,000 తీసుకుంటేనే ఉంది. దీనికి ఒక 10 మాస్క్లు ఇస్తాం, 2 వాల్ పేపర్. 28,000 కూడా చాలా బాగుంది. ఈగాక కస్టమర్ దగ్గర ఏమైనా పిక్ ఉన్నా మన దగ్గర క్యాటలాగ్ ఒక 1000 ఫోటోస్ ఉన్నాయి, అవి చూపిస్తాం ఏది కావాలంటే. సో ఇప్పుడు మనం చూపించాం కదా క్లాత్ ఆప్షన్స్ కూడా, వీటికి మనం సెలెక్ట్ కూడా చేసుకోవచ్చు. క్లాత్ ఆప్షన్స్ చాలా బాగున్నాయి. మనం వాడే ఫోమ్ ని క్లాత్ ని బట్టి రేట్ ఉంటుంది మేడం. బయట కంపేర్ చేసుకుంటే ఆఫ్ రేట్ ఆఫ్ రేట్ వరకు వస్తుందంట. జెన్యూన్ గిఫ్ట్ ఉంటుంది, మన ఆప్షన్ మన దగ్గర ఉన్న ఆప్షన్ లో గిఫ్ట్ ఇస్తాం. ఓకే బజాజ్ ఫైనాన్స్ ఆప్షన్ ఉంది, మనకి ఎక్కడ బ్రాంచెస్ లేవు, ఓన్లీ సనత్ నగర్ లోనే ఉంటుంది. అండ్ ఇంకా మనకి ఏంటి అంటే ఈఎంఐ ఫెసిలిటీ కూడా ఉంది. ఒకవేళ ఒకటేసారి పే చేయలేమో అనుకునే వాళ్ళు క్యాటలాగ్ బడ్డన్ అనుకుంటే కనుక మీరు ఇలా కూడా తీసుకోవచ్చు. క్యాటలాగ్ సో శ్రీ సాయి వీరభద్ర ఫర్నిచర్స్ వచ్చేసి మనకి 25 ఇయర్స్ నుంచి ఉందండి. సో చూడొచ్చు వీళ్ళందరూ కూడా కస్టమర్సే. మనకి పోలీస్ డిపార్ట్మెంట్ వాళ్ళు ఉన్నారు, ఎస్బీఐ కావచ్చు అండ్ టాటా అపోలో. సో వీళ్ళందరికీ కూడా వీళ్ళే ఫర్నిచర్ అనేది సప్లై చేస్తూ ఉంటారు. విజయవాడ డీజీపీ ఆఫీస్ ఉంది, తిరుపతి. ఓకే సో వీళ్ళందరూ కూడా వీళ్ళ కస్టమర్స్. అంతేకాకుండా నార్మల్గా అండి వీళ్ళందరినీ కాదు, పర్సనల్గా తీసుకోవాలనుకునే మన మిడిల్ క్లాస్ వాళ్ళ దగ్గర నుంచి మీకు అవైలబుల్ ఉన్నాయి. ఇక 28 కూడా చూసారు కదా, బయటతో కంపేర్ చేస్తే మీకు చాలా తక్కువ ప్రైస్లో ఉన్నాయి. 15,000 స్టార్టింగ్ చూపించాం కదా, అది 15,000 అనమాట. చాలా బాగున్నాయి. ఓకే సో చూసారు కదండి ఈరోజు కలెక్షన్స్ మీ అందరికైతే నచ్చే ఉంటాయి, చాలా యూజ్ అవుతుంది అనుకుంటాను ఈ వీడియో మీ అందరికీ. ఎందుకంటే మనకి బెస్ట్ ప్రైస్లో ఇస్తున్నారు, అది కూడా డైరెక్ట్గా మ్యానుఫ్యాక్చరర్స్ నుంచి కాబట్టి. సో ఒకసారి తప్పకుండా విజిట్ చేయండి. మీరు లేదు రాలేము అనుకుంటే కనుక మీకు ఫొటోస్ కూడా పంపిస్తారు వాట్సాప్లో, అండ్ మీరు వీడియో కాల్ చేసి కూడా చూసి పర్చేస్ చేయవచ్చు. ఒకవేళ మీ దగ్గర ఏమైనా మోడల్స్ ఉన్నాయి, డిజైన్స్ ఉన్నాయి, ఈ సైజ్లో కావాలి అనుకుంటే కూడా మీరు పంపించండి. అండ్ మీకు మెజర్మెంట్ ఇస్తే కూడా దాని ప్రకారం మీకు కావాల్సిన క్లాత్తో మీకు కావాల్సిన డిజైన్స్లో కూడా చేసిస్తారు. సో ఈ వీడియో మీ అందరికి యూజ్ అవుతుంది కాబట్టి, మంచి వీడియో కాబట్టి తప్పకుండా లైక్ చేయండి. ఎవరికైతే యూజ్ అవుతుందో వాళ్ళకి కూడా షేర్ చేయండి. అండ్ కొత్త వాళ్ళు ఏమైనా మంచి ఛానల్ చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ని కూడా యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ సార్, థ్యాంక్ యూ సో మచ్ సార్ మంచి కలెక్షన్స్ మన వ్యూవర్స్కి షేర్ చేసినందుకు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. టాటా బాబాయ్, టేక్ కేర్, హ్యావ్ ఎ నైస్ డే.